అందరికీ నా నమస్కారాలండి. ఇప్పుడు మనం 6th యూనిట్లో ఉన్నటువంటి పేజ్ నెంబర్ 77లో కరెక్ట్ ఫామ్ ఆఫ్ ది వెర్బ్ బీహైవ్లో ఏదైతే టెక్స్ట్ బుక్ ఉందో దాంట్లో ఉన్న గ్రామర్ అనేది మనం చూస్తూ ఉన్నాం. కరెక్ట్ ఫామ్స్ని చూస్తున్నాం. ఇక్కడ మనం చూసినట్లయితే పేజ్ నెంబర్ 77లో ఆయిల్ ఫ్రమ్ సీడ్స్, విత్తనాల నుంచి నూనె సేకరించే విధానం ఇచ్చారు. ఇక్కడ ఏంటంటే కరెక్ట్ ఫామ్ ఆఫ్ ది వెర్బ్ అనేది మనం చూస్ చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా ఇచ్చారు. ఇక్కడ ఏంటంటే ఇప్పుడు కరెక్ట్ ఫామ్ని రాయాలి. ఇక్కడ చూడండి, వెజిటేబుల్ ఆయిల్స్ మేక్ ఫ్రమ్ సీడ్స్ అన్నారు. ఈ బ్రాకెట్లో ఎందుకు ఉందంటే యాక్చువల్గా ఇది కరెక్ట్ అని కాదు, ఓన్లీ వెర్బ్ అనేది ఇచ్చారు మనకి. ఇక్కడ వెర్బ్ అనేది మాత్రమే ఇచ్చారు, కానీ అకార్డింగ్ టు ద టెన్స్ కానివ్వండి, ప్రాపర్ వెర్బ్ మాత్రం ఇక్కడ వెర్బ్ ఫామ్, ప్రాపర్ వెర్బ్ ఫామ్ అనేది వాడలేదు. అది మనం వాడే ప్రయత్నం అనేది చేద్దాం. చూడండి, ఇక్కడ మనం గమనించినట్లయితే వెజిటబుల్ ఆయిల్స్ డాష్ ఫ్రమ్ సీడ్ అండ్ ఫ్రూట్స్ ఆఫ్ మెనీ ప్లాంట్స్ గ్రోయింగ్ ఆల్ ఓవర్ ద వరల్డ్ ఫ్రమ్ టైనీ సెసమే సీడ్స్, ఈ విధంగా ఇచ్చారు. మీరు చూసినట్లయితే ఇది వచ్చేసి న్యాచురల్ ప్రక్రియ, మామూలుగా జరిగేది. ఇదేదో గతం ప్రస్తుతానికి సంబంధించింది కాదు, ఒక ప్రాసెస్ ఇది. ఎప్పుడు ఈ ప్రాసెస్ అనేది చేస్తా అంటే న్యాచురల్గా జరిగేది. ఏది? సీడ్స్ నుంచి ఆయిల్ తీయడం అనేది. ఇలాంటి వాటిని ఏంటంటే ప్రెసెంట్ టెన్స్లో తెలుపుతాం. ఇప్పుడు మనం చూస్తుంది ఏంటి అంటే దీన్ని ప్యాసివ్ వాయిస్లో తెలపాలి. ఎందుకంటే ఇప్పుడు ఒక వ్యక్తి విత్తనాల నుంచి తీస్తాడు, కానీ ఇక్కడ అట్లా కాదు. మనకి విత్తనాల నుంచి ఆయిల్ తీయడం అంటే ప్యాసివ్ వాయిస్ని వాడాల్సి ఉంటుంది. ఇక్కడ వ్యక్తి ముఖ్యం కాదు, ప్రాసెస్ ముఖ్యం. ఎక్కడ మనం వ్యక్తి గురించి మాట్లాడడం. మిస్టర్ నరేష్ ఇప్పుడు విత్తనాలను పిండుతాడు, ఆయిల్ తీస్తాడు. వ్యక్తి కాదు ప్రధానం ఇక్కడ, ప్రాసెస్, నాట్ డూయర్. ఏదైతే చేసే వ్యక్తి ఇంపార్టెంట్ కానప్పుడు మనం ప్యాసివ్ వాయిస్ వాడతాం. ఇలాంటివి వచ్చేసి ఏంటంటే జనరల్గా సింపుల్ ప్రెజెంట్ టెన్స్లో తెలుపుతాం. ఇది యాక్టివ్ వాయిస్లో ఈ విధంగా ఉంటుంది. ప్యాసివ్ వాయిస్ వచ్చేసరికి అదిగోండి ఈ విధానం. ఇక్కడ మనం వెర్బ్ ఫ్రేజే డీల్ చేస్తాం. ఎందుకని ఆల్రెడీ అక్కడ మనకి యాక్చువల్గా చూడండి, ఇప్పుడు రామ కిల్స్ రావణ అనుకోండి. రావణ అనేది సబ్జెక్ట్గా చేసి ఈజ్ పెట్టి కిల్డ్ పెట్టి బై రామ అని రాస్తాం. కానీ ఇక్కడ అట్లా కాదు. ఇక్కడ ఆల్రెడీ ప్యాసివ్ వాయిస్లో మనకి ఇచ్చేశారు. ఇది మనకి ఇవ్వడం జరిగింది. వెజిటబుల్ ఆయిల్స్ డాష్ ఫ్రమ్ సీడ్స్. ఇక్కడ ప్యాసివ్ సెన్స్ అనేది ఉంది ఆల్రెడీ. కాబట్టి మనం టార్గెట్ చేయాల్సింది ఓన్లీ వెర్బ్ ఫ్రేజ్. వెర్బ్ ఫ్రేజ్ అంటే ఏంది ఇక్కడ అంటే అదిగోండి ఇది యామ్ ఈజ్ ఆర్ ప్లస్ V3. మనం సెలెక్ట్ చేయడం ఏంటంటే అక్కడ యామ్ వాడాలా, యామ్ వాడాల్సిన అవసరం లేదు. ఎందుకని ఐ వస్తే యామ్ వాడతాం. అక్కడ వచ్చిందా? లేదు. ఐ అనేది ఎక్కడా లేదు మనం చూసిన దాంట్లో. ఉంటే వాడతాం. సింగులర్ వస్తే ఈజ్ వాడడం, ప్లూరల్ వస్తే ఆర్ వాడడం. వెర్బ్ యొక్క థర్డ్ ఫామ్ అంతే. అంటే ఈజ్ ఆర్ ప్లస్ V3 ఇదే మనం చేయాల్సింది. చూద్దాం. వెజిటబుల్ ఆయిల్స్, ఆయిల్స్ ప్లూరల్ కాబట్టి ఏం వాడతాం? ఆరా ఈజా? ఆర్ వాడతాం కాబట్టి ఆర్ రాశాం. మేక్ మేడ్ మేడ్, ఇది కాంజుగేషన్ ఆఫ్ వెర్బ్ మేక్కి. ఆ వెజిటబుల్స్ ఆయిల్స్ ఆర్ మేడ్ ఫ్రమ్ సీడ్స్. ఇక్కడ ఏంటండి? సీడ్స్ అండ్ ఫ్రూట్స్ ఆఫ్ మెనీ ప్లాంట్స్ గ్రోయింగ్ ఆల్ ఓవర్ ద వరల్డ్ ఫ్రమ్ టైనీ సెసమే సీడ్స్ టు బిగ్ జ్యూసీ కోకోనట్స్. ఇక్కడ మనం చూసినట్లయితే వెజిటబుల్ ఆయిల్స్ అనేవి తయారు చేస్తుంటారు. వేటి నుంచి అంటే విత్తనాల నుంచి, ఫలాల నుంచి. అలానే సెసమి చిన్న చిన్న విత్తనాలు ఉంటాయి, వాటి నుంచి. అలానే అంతేకాదు పెద్ద కోకోనట్స్ నుండి కూడా, చిన్న చిన్న సెసమి నుంచి పెద్ద పెద్ద కోకోనట్స్ నుంచి కూడా ఈ తీయడం అనేది ఆయిల్ అనేది జరుగుతుందని రాయండి. నెక్స్ట్ ఆయిల్. ఆయిల్ ప్లూరలా సింగులరా? సింగులర్. ఆయిల్ ఈజ్ ప్రొడ్యూస్, డి పెడితే సరిపోతుంది. ఎందుకంటే ఇది రెగ్యులర్ వెర్బ్ ఫామ్. మనం మార్చిందల్లా ఏంటంటే ఈజ్ ప్రొడ్యూస్డ్ అనేది మార్చాం. ఇక్కడ ఆర్ మేడ్ అనేది రాశాం. ఓకే, ఆర్ ఎందుకు రాశాం? ఆయిల్స్ అన్నాడు కాబట్టి ఆర్ రాశాం. ఆయిల్ అన్నాడు కాబట్టి ఈజ్ రాశాం. V3 ఇక్కడ మేక్ మేడ్, మేడ్ కాబట్టి రాశాం. ఇక్కడ ప్రొడ్యూస్డ్. ఆయిల్ ఈజ్ ప్రొడ్యూస్ ఫ్రమ్ కాటన్ సీడ్స్, కాటన్ విత్తనాల నుంచి. గ్రౌండ్ నట్స్, వేరుశనగ నుంచి. సోయా బీన్స్ నుంచి. సన్ఫ్లవర్ సీడ్స్ నుంచి, విత్తనాల నుంచి తీస్తున్నారని రాశాను. న్యాచురల్ ప్రాసెస్, సో ఇట్స్ ఇన్ ప్రెజెంట్ టెన్స్. నెక్స్ట్ ఆయిల్, ఆలివ్ ఆయిల్ డాష్. ఇక్కడ ఆయిల్ అన్నాడు. ఆయిల్ అంటే ఏంది? యూజ్ పెట్టుకుంటాం. యూజ్ డి పెట్టేస్తే యూజ్డ్ అయిపోతుంది. ఎందుకంటే ఇదేంటి? రెగ్యులర్ వెర్బ్ ఫామ్ కాబట్టి. ఆలివ్ ఆయిల్ is used for cooking, salad and dressing, etc. Olives. Okay, olives.
ఏంటి ఆలివ్స్ అన్నాడు అంటే ఏంది అర్థం? ఇట్స్ ప్లూరల్ అని అర్థం. ఎస్ ఉంది కాబట్టి ఆలివ్స్ ఆర్. షేక్ షేక్ ఇక్కడ షేక్ షుక్ షేకెన్ ఇది వచ్చేసి ఇర్రెగ్యులర్ వెర్బ్ ఫామ్ అనమాట. ఆలివ్స్ ఆర్ షేకెన్ ఫ్రమ్ ట్రీస్ అండ్ మళ్ళీ ఇక్కడ మనం ఆర్ అని రాయాల్సిన అవసరం లేదు, అక్కడ ఆరే ఉపయోగపడుతుంది అన్నమాట. ఆలివ్స్ ఆర్ షేకెన్, దీన్ని బోల్డ్ చేద్దాం. ఆలివ్స్ ఆర్ షేకెన్ ఫ్రమ్ ట్రీస్. ఆలివ్ పండ్లు ఏవైతే ఉంటాయో వాటిని చెట్ల దగ్గరికి వెళ్ళి ఊపంగానే పడతాయంట. వాటిని ఏం చేస్తారు వీళ్ళు? గ్యాదర్ చేస్తారు అంటే ఏరుకుంటారు. అండ్ గ్యాదర్డ్ అప్ యూజువల్లీ బై హ్యాండ్ ద్వారానే. ఆలివ్స్ ది ఆలివ్స్ అన్నారు. మళ్ళీ ఆర్ ఎందుకని? ఎస్ ఉంది కదా, ప్లూరల్ కదా, అందుకని. కొన్ని చిల్డ్రన్ ఉందనుకోండి ఎస్ లేకపోయినా కానీ ప్లూరల్ అనమాట అది. గ్రౌండెడ్ ఈడి అండి. జనరల్గా మోస్ట్ మనకి రెగ్యులర్ వెబ్ ఫామ్సే ఉంటాయి మోస్ట్ వచ్చే వాటిలో మన టెక్స్ట్ బుక్ వైజ్గా చూసుకుంటే. ఆలివ్స్ ఆర్ గ్రౌండెడ్ టు థిక్ పేస్ట్. ఈ ఆలివ్స్ ఏం చేస్తారు? చక్కగా నూరుతారు పేస్ట్ లాగా. విచ్ ఈజ్ స్ప్రెడ్, అది ఆల్రెడీ విచ్ ఈజ్ స్ప్రెడ్ ఆన్ టు స్పెషల్ మ్యాట్స్. స్పెషల్ మ్యాట్స్ మీద పరుస్తారు వీటిని, ఈ పేస్ట్ని. దెన్ ద మ్యాట్స్ ఆర్, ఎందుకని ఆర్ వచ్చింది మ్యాట్స్ పక్కన? ప్లూరల్ కాబట్టి. ఎస్ ఉంది కాబట్టి ప్లూరల్. చెప్పుకున్నాం కదా కొన్నిసార్లు ఎస్ లేకపోయినా ప్లూరల్ అవుతాయి. ఎగ్జాంపుల్ ఏంది? చిల్డ్రన్. ఆర్ లేయర్కి ఈడీ పెడతాం, లేయర్డ్, దట్ ఈస్ థర్డ్ ఫామ్ అవుతుంది, V3 అవుతుంది. ఓకే, ద మ్యాట్స్ ఆర్ లేయర్డ్ అపాన్ ప్రెస్సింగ్ మెషిన్. ఆ మ్యాట్స్ ఆర్ లేయర్డ్ అపాన్ ద ప్రెస్సింగ్ మెషిన్ విచ్ విల్ జెంట్లీ స్క్వీజ్ దెమ్ టు ప్రొడ్యూస్ ఆలివ్. ఆ మ్యాట్స్ మీద పరిచినటువంటి ఏదైతే ఇవి ఉన్నాయో మ్యాట్స్ లాగా తయారవుతాయి కదా, వాటిని పెడితే ఆ మెషిన్ ఏం చేస్తుంది? బాగా ప్రెస్ చేస్తుంది, ఒత్తేస్తుంది, దాంట్లో ఉన్న ఆయిల్ మొత్తం కూడా రావడం అనేది జరుగుతుంది. ఇదండి టోటల్గా ఈ కాంజుగేషన్ ఆఫ్ వెబ్స్ అంటారు. ఈ వీటిని మేక్, మేడ్, మేడ్, ప్రొడ్యూస్, ప్రొడ్యూస్, ప్రొడ్యూస్డ్, యూజ్, యూజ్డ్, యూజ్. ఇవి ఈడీ అనేది ఎందుకోసం? రెగ్యులర్ రెగ్యులర్ వెబ్ ఫామ్స్కి ఈడీ అనేది వచ్చేస్తుంది. అలా కాకుండా ఇర్రెగ్యులర్ వెబ్ ఫామ్స్ కూడా ఉంటాయి, తక్కువ ఉంటాయి. షేక్, షుక్, షేకెన్, మేక్, మేడ్, మేడ్ ఇలాంటివి జనరల్గా ఏంటంటే ఈడీ లేకుండా వచ్చేస్తాయి అన్నమాట. సో ఇందులో చూసినట్లయితే ప్రొడ్యూస్డ్, యూజ్డ్, గ్యాదర్డ్ అప్, తర్వాత గ్రౌండెడ్, లేయర్డ్ ఈ రెగ్యులర్ వెబ్ ఫామ్స్ అయితే, షేకెన్, మేడ్ ఇవి రెగ్యులర్ వెబ్ ఫామ్స్ అనమాట. సో ఇదండి. అండ్ సింపుల్గా మీరు నేర్చుకున్నారని భావిస్తున్నాను. డౌట్స్ ఏమైనా ఉంటే కామెంట్ సెక్షన్లో పెట్టగలరు. ఇవి వచ్చి 9th క్లాస్లో ఉన్న పాఠ్యాంశాలండి, మీకు ఈ ప్లేలిస్ట్లో వరుసగా ఉంటాయి. అలానే గ్రామర్కి సంబంధించినవి కూడా మీకు వరుసగా ఇవన్నీ కూడా ఉండడం జరుగుతుంది. ఒక్కొక్క కలర్ ఒక్కో యూనిట్ని తెలుపుతుంది, వరుసగా ఉంటాయి ఆర్డర్లో. పేజ్ నెంబర్స్ కూడా మీకు అందుబాటులో ఉంటాయి. అదిగోండి 104 అని, 103 అని, ఈ విధంగా పేజ్ నెంబర్స్ అవన్నీ కూడా ఉంటాయి. మీకు ఇవన్నీ చక్కగా మీకు ఉపయోగపడతాయి. అట్లానే ఏవైతే మూమెంట్స్ ఉందో అది కూడా మీకు అంటే సప్లిమెంటరీ రీడర్ అండి ఇది. 9th క్లాస్ వాళ్ళకి మూమెంట్స్ అనేది వీటి పాఠ్యాంశాలు కూడా మీకు అందుబాటులో ఉంటాయి. డిస్క్రిప్షన్లో లింక్స్ ఉంటాయి, వాటి ద్వారా చక్కగా మీరు ఇవన్నీ కూడా నేర్చుకోవచ్చు. థ్యాంక్స్ ఎ లాట్.